거대한 흰색 물체로 된 이 비행 도구는 베트남의 전통 연날리기라고 하는데, 연이 하늘을 날아가면서 이상한 소리를 내는 것. 그 이유는 베트남 전통 연에는 피리를 박아 넣는 독특한 방식이 있습니다. 바람이 불면 연 자체가 피리로 연주되는 구조인데, 이 소리는 새 지적임, 북소리, 경적처럼 듣는 사람마다 다르게 느껴진다고 합니다. 그 이유 중 하나는 청각적인 즐거움을 더해 단순히 보는 연이 아닌 들을 수 있는 연으로 만드는 것이고, 뿐만 아니라 짐승들로부터 농작물을 지키는 실용적인 역할로 베트남의 연날리기가 전통 문화로 자리 잡혔다고 합니다. 그리고 베트남 연은 크고 화려할수록 집안의 번영과 기원을 담는 의미가 전해진다고 하네요.